이번에 이분들 요새 난리입니다 옛날에 바니걸스 그리고 뭐 윙크 그 뒤를 이어서 TV 틀때마다 요새 나와요 정말 키도 훤칠하고 멋있고 춤 잘 추고 노래 잘하는 그런 가수 쌍둥이 가수입니다 자 트윙걸스 큰 박수 주세요 여러분 안녕하세요 자 선물에 박수 와 함께해 볼까요 옆으로 에에에에에 에에에에에 시작 뚱차차 뚱뚱차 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 공부할 때 일할 때 시간이 안 나 뚱뚱 게임할 때 노래할 때 시간이 잘 가 잘 가 힘들 때나 늘어볼 때 지금 꿈이 그 날씨 그 날씨 불러봐 1, 2, 3, 4, 6 1, 2, 3, 4, 6 나만 믿고 따라와 지금부터 먼저 시작 함께 볼까요 잘 알겠지 신날 거야 예쁠 거야 빵 터질 거야 둥둘 둥둘차차 인사될 거야 그럼 함께 춰봐요 공부할 때 일할 때 시간이 한 번 한 번 게임할 때 노래할 때 시간이 잘 가 잘 가 즐길 때나 괴로울 때 트윈 트윈 걸스 트윈 걸스 트윈 걸스 러버 아, 이, 헬프 유 아, 이, 헬프 유 나만 믿고 따라와 지금부터 반쪽 시작 러버 눈 날 거야 예쁠 거야 빵 터질 거야 두인걸스 둥근차차 인싸될 거야 신날 거야 예쁠 거야 빵 터질 거야 우리 모두 두인걸스와 인싸될 거야